1549ခုနှစ်ဘောဇံတက္ကတိ1369ခုနှစ်တပေါင်းလာကြီးချောဒီနေ့ဗနရက်ဖြစ်ပါ5ရက်နော်တပေါင်းလာကြီးချော5ရက်နေ့ညကျောင်းဝန်ကျမ်းမင်္ဂလာတုံးမြို့နယ်မင်္ဂလာတုံးစံတော်ကျင်းဒေဒီတော်ဓမ္မယုတ်တွင်မှကျင်းပပြည့်လွယ်တဲ့ဓမ္မဒါနတရားအမှုပွဲ၌ဟောကြားအပ်သောလောဘုဒ္ဓတာစာမွေးပွဲအမိရှိသောတရားတော်ဘာတရားတော်လဲအခုလဲစေတန်းနေလောကီဆောင်ပွဲဖြေကြတယ်တို့ဝိပဿနာလုပ်တဲ့ပုဂ္ဂိုလ်များဒီနေ့လောကတာဆောင်ပွဲဖြေကြည့်အောင်ညတော်အပြင်လောကတာဆောင်ပွဲမဖြေတတ်ကြပါဘူးအဖြေမှားနေကြတယ်စိတ်ဓာတ်လည်းမှားနေကြတယ်ပေါ့အခုဒါဒီနေ့ဓမ္မဒါနသူရှင်များကတော့ဓမ္မကောင်းလောင်းသဗ္ဗေမိသားစုများနော်ဒီဓမ္မကောင်းလောင်းသဗ္ဗေမိသားစုများတရားဝင်မှာဒါတရားအစ်စ်တဖို့ပေါ့ဟိုရှေ့မှာချိန်ထားတဲ့ဗဏ္ဍဘုံနဲ့မှလည်းဒီစကားလေးပါပါတယ်လောကီဆောင်ဝဲဆိုတာကတော့ဖြေတဲ့လူဟာတရားပု္ပ္ပံထုတ်တဲ့လူဟာတရားအမှတ်ပေးသူကတရားသုံးယောက်တောင်မှာလောကဓာဆောင်ဝဲကြတော့ဥစ္စာထုတ်တဲ့လူရောဒီတဲ့လူရောအမှတ်ပေးတဲ့လူရောမိမိတရားပဲဖြစ်ရမယ်။ဘာကြောင့်လဲ။ဝိပဿနာတရားတွေနာကြားကြရှုပွားကြနဲ့ပေါင်းများစွာကြိုကြားပါပြီ။ဝိပဿနာကျိုးတွေတောင်ဖြစ်နေကြပြီ။ဒါပေမဲ့လို့ဝိပဿနာဆောင်ဘက်ကိုဖြေပြီးကြအောင်ကျိုးလဲဖြေတော့ကြည့်တယ်ကိုကဖြေမှမသိလိုက်ဘူးပေါ့ဆောင်းဘောချသွားကြပါတော့ဆောင်းဘောအောင်အောင်နော်ဟိုကိုအမှန်အကန်ဝိပဿနာဘုရောစူးစမ်းထားဖို့လိုတာပေါ့ယောက်ျားဆောင်းဘွဲကတော့လေတို့ယောဂီတွေမသိလို့အမြဲတမ်းဖြေနေကြတာဘုရားတော်လည်းပဲဖြေရတာပဲဟိုလောကီဆောင်းဘောကကြံ့သွားရင်နောက်တစ်နေ့ပြန်ဖြေလို့ရပါတယ်လောကဓာတ်ဆောင်ဘုံမှာကြာရင်တော့လေသံဃာမှာအပေးကံမလွတ်တော့လောကဓာတ်ဆောင်ဘုံအရေးကြီးတယ်ဒါဆိုရင်ဒီလောကဓာတ်ဆောင်ဘုံနဲ့ပတ်သက်ပြီးတော့ဝိပဿနာတရားနာကြားကြတာရှုပွားကြတဲ့အဓိကရွယ်ချက်ဟာဘာလဲအဲ့ဒီမေးခွန်းလေးစဖြေရအောင်တချို့ကလည်းပြောမှာပေါ့ဝိပဿနာတရားတွေနိုင်ပြီးမှနာလို့နာတာပဲတရားစကားဝင်သူများဝင်လို့ဝင်တာပဲပေါ့အဲ့တော့လည်းမပြီးဘူးရည်ရွယ်ချက်ကိုသိရမယ်ဝိပဿနာတရားတွေနာကြားရှုပွားခြင်းအဓိကရည်ရွယ်ချက်ကကိလေသာတွေပုံဖို့ကိလေသာတွေနည်းဖို့ကိလေသာတွေခံဖို့ကိလေသာတွေအနည်းဆုံးပါဖို့အဲ့ဒါကဝိပဿနာတရားနာကြားရှုပွားခြင်းအဓိကရည်ရွယ်ချက်ဒါဆိုအဲ့ဒီကိလေသာတွေကဘယ်လောက်များနှိမ့်ဆက်တယ်တဲ့မတိကပါဠိတော်မှာတော့တံခိလေးသာတံခိလေးပြပါကိလေသာ7ပါးလုံးဟာသူကိဉ္ဉံကတော်ဝါတွေကိုပူပန်စေတတ်တယ်နှိမ့်ဆက်တတ်ဘလောက်ထိပူပန်စေတတ်တယ်လဲဘလောက်ထိနှိမ့်ဆက်တတ်တယ်လဲဆိုရင်ပေဒီအထိပူပန်စေတတ်တယ်ပေဒီအထိနှိမ့်ဆက်တတ်ဘုမာလူကိလေသာ7ပါးတဲ့ကလောဘကိလေသာတကြီးကိုဖြစ်စေတမေကိုဖြစ်စေလိုရင်းနာတမေတာဆွဲလန်းနာမရမနေပေါ့လောဘအဲ့လိုပါရင်ဝင်တဲ့ကပူလောင်တာတည်တဲ့ကြီးပူလောင်တဲ့သူချို့ကယုံရင်မှယုံမှအဲ့တော့ဦးဇင်းကလက်တွေ့ရဲ့အများကြီးရှာထားပါလေဦးဇင်းရဲ့မြမားတွေအတက်ထဲမှာလည်းပါတယ်ခွေးလေးတဲ့ကောင်ဦးဇင်းတို့ဒီပြည်သားမှာမွေးထားတာဘုရားမှာခွေးကြီးလေးတဲ့ကောင်ပေါ့အဲ့ဒါသူတို့တော်တယ်လားသူတို့ရဲ့ယာတိချင်းကြတော့ဘိမနောက်တအားလိုက်သူကပိန်လေးလေးလေးဆိုတော့ခွေးကြီးတဲ့သူတအားနဲ့ကြိုက်တာပဲအဲ့လိုကြိုက်လို့ဒါရတဲ့ချက်တွေကအများကြီးပိန်မှဆိုတော့ဦးဇင်းတို့ကသူ့ကိုလေမထွက်အောင်ဆိုပြီးတော့ကျိုးနဲ့ချီတာမရဘူးအတင်းပေါ်ပြီးတော့ယုံတယ်နောက်ဆုံးပြန်မပေးဘူးဆိုရင်လေကျိုးတွေကိုမရမကကတ်ပြတ်ပြီးတော့ဘိမရှူပြေးလာတယ်နောက်တော့အဲ့ဒီခွေးမနာမှာရှိတဲ့ခွေးကြီးတွေကြိုက်တာနဲ့ပဲသိချာတယ်။ပေမှပဲအရာတို့လောဘကရက်သွားတာမသိမချင်းပဲ။ပေတီတိကိုသွားတာ
ตะชั่วเทียนมาเทียนพญาเยอะอะห่าอุตตริษัมโมโลบาหมอบบ่ดอบาเกริกาอีตั้วโมลาไปส่วนนี้ดูแลเวตะลิษัมได้ปอกตาพุทธังสกาตะลงบอกอีตะเตตะคู่ปะอะกูไอ้โลกามโกมด้วยอัตตะเตตัวเนี่ยบุญเดียวจองเปียวปะโหเจริญสัมมาโดตะภาเปียวโหดิมาเปียวมาดูบ่ดิมาละคู่มาละพอ อภูยิเดียวแต่กับคนเสียตัวเราสิบเดียดเอาเช่นเดียวกันเราผมไม่กินเดียวก่อนเนาะแต่ผมเสกคนเสียอย่างไม่กินเดียวกันยิ่งสงสารหลับดีดอกแต่เจ้าคนเนี่ยทุกคนอภูยิเดียวกับมารยาจีนเนี่ยเราได้ฟังดีกว่าแต่เนี่ยยิ่งได้ดีกว่าจ้าอภูยิบอกว่าอินทรายอะไรอาเชโกวันเลี้ยงจีนเลยอภูยิเต็มสิ อันนี้ไม่รู้จุดไหนนะแต่ป่าป่าว่าละเกศสุดท้ายจะกลับมาเล่าให้ฟังเลยดูที่ล้อว่าสุดท้ายคือการอยู่บนไหลลูกเลี้ยงเดือดสั่นจะดูดูไปที่สังกามบุญด้วยแต่ป่าบุษงบาระถ้าจะที่คุยกับแต่ดาล้อว่าสิริตาป่าสิริตาล้อว่าสิริตาตัวเบี้ยแต่เนี่ยจะมีการน่าดูใจเลยแต่ชูยูกันยูกันยูเจนมันดีบุ ทานาพิวดาให้โลภะกิเลสตาเตียงจัดดาเพราะว่าเสด็จมาคู่ด้วยอีเวตเตมีราลุถ้าอย่างที่บอกว่าเราเอาละโลภะด้วยส่งให้สุบิโรโลภะกูกงเจริญลุขันเจริญลุทานาพิวดาถ้าอย่างทานาพิวดามาโลภะกิเลสลุโลภะกิเลสลุจัดดาลุที่ตัวเด็กเชียงซาบิโรลุปะกาตนาทานาเดรมามาลุเนี่ยเด็กเรียนรู้ได้เนี่ยเด็กเรียนคงได้ดูเป็นไร คุณเป็นพี่เกเรจะพากาหูมันเลยได้ไม่เนี่ยเป็นกองดามอยู่ในบ่อโอเมโนยัวติเสียเลยเป็นจริงเลยเช่าเสียจอยแล้วหูของยิ่งช่างดีตาดีแต่ตัวตู้ทายเด็กนั่นเลยจะขาดยังอุตบ่าวนั่นเราดูข้างวันต่อยตัวอีกตัวยกจ้าแต่ไอ้เจ้าเจ้าเนี่ยเสียดว่าสาดิสังบุญที่ยี่เลยเนี่ยเนี่ยเรื่องว่าเจ้าดูเจ้าก็เจ้าก็บอกซาเดนนาบัวดอง อะไรเช่นเราเด็กยูดูยี่วันนี้เนี่ยเลยยี่ยี่ยังไม่รู้มันไม่รู้นะยูดูคู่โอเคบนนั้นรู้เนาะไปทางยังไงเดี๋ยวมวยอะไรจะมายูไปเลยยูกันยูเก็บความมาบอกอะไรเช่นเนาะเจ้าหนุ่ยยูจะใช้ยอดีกว่ายี่ตาวเมย์อาเซอร์แบบนั้นจะมีฐานะที่ว่าเด็กทำไมจีรุสังหารได้เนาะโกเมย์ตัวยาวนาน คุณดูแลมาดีแต่รู้ว่าเราโกรธเจ้ามาชีบาลเจ้าจันไรมีปีเดียวมาดีเลยมาพี่เลยยี่เจ้ามาพี่จันเจ้ามีรู้ยาดีตัวรู้มาว่ายี่มาไม่ต้องไปหาลูกตัวพ่อเจ้ามาตัวพี่เนี่ยนะฮะจันน่ะอยู่วิสุยตัวบ้านพี่เลยแต่ยังจะดับเชิดเดือดป้ามาคงชีบุนามีชีบุปากาตนาบุยี่เลี้ยงจะกุดอุมาไม่ทันเนี่ยยี่เลี้ยงจะเป็นยังไงลุย ปารมีไถ่เดชานาลุโคเรยนเลนเดชกุบุเนลุยปารมีมาไถ่เดชานาลุโคเรปารมีมาไถ่เดชานาลาดูเช่นนั้นเช่นนั้นเป็นเดชในบางมติปารมีไถ่เดชานาลาโรดูเช่นนั้นเช่นนั้นมันก็ในบางมติถ้าจังดานาผิวเยี่ยสุยตุลวะกองซาบุสุระเสนียูงากองซาบุเสนียมันลุ่มเนี่ยงาสุระกาตีชีกองซาบุบาลโลวะ มากองทัพกูดีวิสุเลียที่ด้านหน้ามาเอรุเนลโลวาผู้สมมาโรฮโลโลวิโอปารมิตาเดชานาพิจอมาเลยจะดีพิจิตรมาเลยถ้ากับโลวาโบตอนนั้นพิลิกาโยผู้ต้องสู้ดีตอนนั้นพิลิกากับพิจารณาอธิบุตรด้านหน้าโอชาลุลิวาโอวาดาเตยเขาเนี่ยชาลุลิวาแบบพิโอเลยที่เดโลวาพิจารณามาสายาดีเด ไปจ้าจันตุดูโดนอะไรจ้าก็ป้ามามาทราบเนี่ยไม่ยืดดีกว่าเขาเดี๋ยวกิริยาจริงจริงก่อนเนาะโดนอะไรอาศัยสุระอันนี้ตัวจ้ายังอยู่กว่าละมาพอจะมาเจอเจน่าโดนอะไรที่ไปไอ้โดนอะไรเด็กไม่ยืดดีจ้าโดนอะไรเด็กบอกว่าพี่จ้าพี่ดูจริงอันนี้อาบีจูดีโดนอะไรเด็กบอกไม่ยืดจ้าอันนี้อาบีบอกไม่อารมณ์ตัวอยู่แต่จังโดนเราโดนมาทำกันเนี่ยแต่สุดที่เด็กบอกว่า
อันนี้ตัวนี้ได้บอกวิสุทธิ์แต่ที่จริงแล้วอาตมาทำผิดตัวมาเองผิดตัวไม่รู้ที่ไหนผิดตัวอาตมาไม่รู้ที่ไหนผิดตัวอาตมาไม่รู้ที่ไหนผิดตัวไอ้เช่นมาตัวนั้นผิดตัวแต่ยังยัดอยู่ส่วนนี้ว่าไปบาสิจิตติดไปเลยติดไปแล้วไม่เป็นติดไปแล้วบาปไปไม่เป็นอะไรที่ว่าเนี่ยแต่การดูบัตรนั้นไอ้ยังไม่รู้ที่ว่าเนี่ย เสกเลี้ยวหัวหน้าเนี่ยเช่นนี้เนี่ยเบลว่าเสกเบลว่าเสกทาร์เรียบเสกเลี้ยวไม่ยากหรอกที่ดินอาการมันยากจีบมโหหะมโหหะสิ่งนั้นแหละหลวงพ่อมโหหะกิริยาสุดะอันนั้นไม่ดีจ้ะมโหหะเว้ยที่สารีว่าไม่ดีจ้ะมโหหะเว้ยเพราะฉะนั้นโยมีรู้ดูว่าเด็กดูหน้าเด็กพิจารณาอันนั้นไม่ดีรู้ว่าไม่ดีรู้เลยอันนั้นไม่ดีรู้โยกโยมไม่ดีรู้นางกูนางไม่ดีรู้ข้านางข้านางไม่ดีรู้ อ่ะสิโน่เส้นมันไม่ดีกูปีนี้เด็กบอกเต้นดีกว่าเนี่ยแต่ดอกดอกว่ามันเนี่ยแต่ดอกดอกน่าสุดอะไรนะมันดีมุมมองว่าผู้ชายดูดีแล้วว่าเราทำเชี่ยอะไรแค่สุดท้ายว่าดูโกเชี่ยมาเนี่ยมันได้มาเอาส่งบอกโอ้เนาะเต้นตรงนี้ต้องไปอะไรกันหรือสิ่งด้วยบีบอกนี่เนี่ยดิที่ทำมาเอาส่งบอกบ้าสุดเลยปีนี้บอกเต้นด้วยเนี่ยเจ้าว่ากิริยาอย่างมันลาวุล่ะลาเลย อะไรเราสมบูรณ์งานสุดเลยปีนี้จะอยู่เว้นว่าลูกเด็กๆก็การเงินน่าละเสียงอยู่เงินน่าละเออเสียงอยู่ก็เสียงมันดีไอ้ดิเราสมบูรณ์กับปีนี้จะอยู่เว้นว่ามันลาหูไอ้จังเสียงหมดเสียงมันดีอ่ะมีเนี่ยตะโกนเลยแต่ก็อาดูว่ายินดีด้วยวิ่งเลยไอ้เจ้าเด็กก็ไปมันนี่เด็กๆโดนละมันลาหูละแต่ช่วงนี้เรื่องส่วนนี้ติดทีละ ดิงามเลสักอยู่แล้วก็มาไกลไอ้ดอกไอ้ดิอาดูว่ายิ่งสุดาเลยปีนี้ไปแต่ก็ดอกที่อาดูว่าเนี่ยจีดอกอาดูว่ายิ่งมีน่าละเสียงอยู่มีน่าละไอ้เสียงอยู่เสียงอยู่มันดีดอกทำมาลาหูไอ้ดอกน้าสงบบ้างเนาะอาดูว่ายิ่งไอ้ดิลูกอาม่าเนาะอาม่าโบมีน่าอาม่าอาบีจังอาม่าอาบีสุดาโมหะมาดีอาบาลโมหะเสียงอยู่ อาศัยมันไม่ได้ยาวมัวหลุดพอได้เอาไว้จะก้าวเข้าหน้าห้องเนี่ยแต่โดนโลบะโดนดูบาปีลุไม่ยาวหรอกอะไรฮะโลบิอาศัยเพ่เนาะถ้าตัวนี้นายใช้ตอนนี้ทั้งวันนี้ที่ปีลุยาวมาเลยน่าโดนเลยเจนเอาหัวโบราณก็เชื่อโบตัวพี่จีน่าก็โลบะโดนหัวไอ้ที่วันนี้เส้นนี่ละเส้นนี่ละตัวบ้านเนี่ยเป็นจีดาวงตัว ตอนนั้นในเรื่องนั้นเองว่าเราเจียจ้าโอ้ยกิริยาเดียวก้อนยุทธ์กุมารดิวถ้าจำไอ้กิริยาเดียวก้อนยุทธ์จริงลูกข้างยุทธ์จริงลูกมาจริงลูกโบราณเราอุปัตนาเดียวโคจาราอุปัตนาดีดีปีละไอ้ดอกเจียรอหน้าบ่ายเจียวันนั้นเราเนี่ยบ้องต้องได้เราชีวิตลูกเยอะบ่ายเอ้ยไอ้เจ้าหัวใจสามวันสิจิเดชารอจ้าเรียนรู้อันยาเลยไอ้ดอกสามวันก็บรรลุสิมันเลยทุกอย่างก็ดู ที่พวกนั้นนายกบาลีก็ไม่สามารถพิจารณาตัวชีวะเลยพอพี่ลีน่าดีโกงว่าผมกู้มาเนี่ยนี่ก็เป็นแบบนี้มาบ้างหรอแล้วกันบ่เนาะทุกอย่างมาดูดูเรื่องนี้สิเดียร์มีอะไรบ้างเสียจูบ่ไอเสียจูมาจุดนู้นการเงินเต็มตาจ้องมาใจยาวละแต่ยังเนาะไอเต็มตาจ้องนี่เป็นบ่เลยนะมาจากการเงินดูดูชัวร์นี่สิ่งชัวร์ค่ะ และการเนี่ยอายช่วยเปล่าดีเลยแต่พี่เนี่ยไอ้ดิตัวเยอะอยู่มาแล้วงาจ้องใหญ่เช่นมะนาวละเช่นอะไรเช่นอะไรแล้วงั้นเราเช่นในสูตรเด็กอ่ะไอ้ดิแล้วการดูมาชีเดอตาดีกูเนาะดีอ่ะแล้วการทำอะไรช่วยได้บารีดูวิสาตานวลุถ้าจะเช่นดูดอกใหญ่เช่นอะไรเอวิชาเราดูสาธิตปัญญาเด็กแต่ด้านยังมีพลังใจ จ้าเราจะได้ยินเสียงอะไรตุลาการเราไอ้จะได้ยินใช่หนาบ่เนาะน้าที่เลิกงานอยู่ยี่สิบปีเนี่ยยาดีที่มีเราใช่ตัวเราเบื่อเชียงอ่ะเราใช่ตัวเลยสุดาเราไปในดีว่าตีว่ามั้งนะนั่นดีตุลาไม่ได้ละเลิกงานอยู่มาอาดาดีอะไรพวกนั้นโยโย่ไปเราป้าว่าไปเราจะทำอะไรใช่เชียงตัวเราไม่ได้ยาวละที่จ้าเลยเบื่อเชียงที่เลี้ยงตัวเราเลี้ยงใหญ่กว่าเราไม่ได้ละ โอ้เลิกงานอยู่ว่าอาดาดีก็มาเลิกงานเยอะนะนี่ดีนะนี่สร้างให้เรา
Aku jilan, lekan yuma ho ayai poro abi ide. Ayai poro ama be, jite ta yuwa atari bo, tuiri baria hari saman tia. Tu du be ide, pura be de uma, umi abi de hoda yu pali roma. Ai dan ma be ide, wiba tana dia de shukwa ni jare ka, na jani jare kama. Nga be me bo ya di sura garo, tibo ma yue wa ho ude. Balo jimbi le soin, sanya di le dai ma bore ka jama. ဟာငါဗေဒရာရဲ့ဘယ်မှာပြီးတာဥမာဆိုကြပါစို့သောတာပန်ဒီဘက်ကပုဂ္ဂိုလ်တရားဆိုရင်လေယခုနဲ့ဝိသုဒ္ဓဗိလိတာမရှိတော့ဘူး။ဒါကြောင့်အဲ့သောတာပန်ပုဂ္ဂိုလ်အလူဒါနာပြုရင်နာမကြီးရှင်စိတ်မပါတော့ဘူး။သူ့ရင်လူမယ်မန္တရံမတက်တော့ဘူး။သူများကြိုးဆောင်ရင်ဆောင်မယ်တက်ပုံရင်မခံတော့ဘူး။ဘာမှအေးလည်းမခံတော့ဘူး။အဲ့ဒါမှငါဆိုရင်ဒိဋ္ဌိဗိလိတာကြီးပြုတ်သွားလို့ ตัวเนี่ยกองอยู่เล่าเย็นเล่าไม่ใช่แท้ก็ไม่รู้นะไม่รู้ว่ามันเล่าต่อไอ้อะไรเนี่ยมาปေါ်ล่ะดอกตาสมมุติว่าอะญาจีเป็นสิทธิ์จริงปေါ်มาเลยเนาะเออแล้วก็ได้สิทธิ์กูเปล่าออกปေါ်อนาคตจิตปေါ်ต้อกะเนี่ยเสร็จบาเนี่ยเสร็จต้อกะตุตุกูปေါ်ต้อกะสุดาชี้ชะชี้ไปมั้ยลูก ไอ้โตฆะกูเตียนไปได้ปู่ๆจ้ะတော့မပေါ်အောင်ရှုတတ်ရတယ်တကယ်တော့โตฆะဆိုတာတောတာပဲတကယ်တကယ်အနုတ္တယโตฆะจ้ะတော့อนาคามิมรรคมาตัดတာပါဒါမဲ့လို့เตียนတကယ်ရှိလာပြီဆိုရင်လေไอ้โตฆะကိုရုပ်လို့သူကမပေါ်တော့ဘူးမပေါ်မလဲရှုတတ်သွားတယ်ပေါ်မယ်ဉာဏ်နဲ့တရားသိပေးလိုက်မပေါ်တော့ဘူးလက်တွေ့ပြောမယ် ပေါ်တော်မြတ်ကမိုင်းတရားဓမ္မရေးတော်ကမှတ်ပါနံပါတ်၄ကနေမှာပေါင်းတော့ရှိသေးတယ်အောင်ဦးဇင်းပေါ်တော်မြတ်မကြွားခင်ကနှစ်ထောင်သုံးကမှစပြီးတော့ကြွားတာပါဦးဇင်းရှင်မှာဖြစ်ရတဲ့ဘုရားဘာသာဖြစ်သွားတယ်ပေါင်းရဲမြင့်ဆိုတဲ့တရားလေးကရဟန်းဝတ်တယ်ဒီပိတာမှာ၅နှစ်နေပြီးတော့ပေါ်တော်ကတောင်းပေါ်မှာကြွားတရားအထုတ်တာဦးဇင်းရဲ့ကတ္တဂုရီတရားဂုရီပါတော်ဟိုတရားဘုရားပင်ခံလို့ပင်ရ
Aima, udah dia boleh sama orang, hari ya, tekan mati ya pun, di luar pun macam apa lo. Udah sama orang, dulu ya gua kau ini jangan sama orang, tuan lama nahu. Nya jero, orang yang jahat itu kayak jinny udah hehe, lapan tu cuma mati dah lah. Kalau tu malah suro, aje ni tu ada punya kosai nahu. Kalau sih nanti. อำมาได้หนอบโยวาไอ้จริงๆนี่ก็ได้ปูญีกาโหโหดาหายาพระพุทธเจ้าไม่ให้สุขิโรถ้าการมาเนี่ยลูกคันเนี่ยเด้อวัดอะล่ะนักต้องเรียนหาว่าเอาลูกปอกก็ต้องว่าลูกบาเนี่ยมวยปอล่ะเว้ยไอ้เด็กมาอยู่ในลูกคันเนี่ยโหดอบชีวิตถ้าบาดุนะเมียนะไอ้อบชีวิตเนี่ยลูกคันเนาะไอ้เจ้ามาตัวพี่ก็มวยเปลี่ยนไปเลย อาชีพเนี่ยวิโรธกับมวยเนี่ยเนี่ยสุดอ่ะอาชีพเนี่ยก็มีอาชีพอยู่ด้วยเราอยู่จริงเนี่ยปุ่นเลยลูกอะไรเนี่ยตัวกาบีอะกูเขามีตัวตู้ชีพไปเลยตัวตู้เล่นมาสุดอ่ะตัวเล่นมาทำอะไรมาดูอะไรปุ่นเนี่ยสุดลูกอ่ะเนาะตัวเนี่ยเสียชีพอยู่ตัวเล่นอะไรก็อะไรมวยเดี๋ยวเนี่ยยากไปอยู่เลยวิโรธชอบปุ่นเนี่ยโบราณกายอะไรมาตัวเอาไม่มาอยู่วิโรธช่วยดีกว่า ไอ้ใช่เจ้าปุ่นนี่กันอะไรเนี่ยไอ้เจ้ามาเดียวมาเลยตัวล้านมันน่ารักคุณรู้เราปุ่นนี่ทำอะไรบ่เยอะแยะมาสู้เราอาเนี่ยคนเราเรื่องนี้ดูมันจะมันได้แนวบุญล้านน่าเลยไอ้ยาซ่าไปดูเส้นละที่ก่อนตอนสุดท้ายวันนี้เดียวได้ยินน่าจะได้บ่อุ้งยาวมันน่าจะเจอละอะไรฮัลโหลบอกเส้นละตัวแดงยิงหาเส้นเนี่ยปุ่นยาวเบ้ ยักษ์กว่าแตงตุลเป็นยาระเป็นนวลดอกคนในยาสุดที่ดอกดอกเป็นในยาระบ่แต่ตุลอยากชี้กันพยายามดังอาจจะดานาบินิสงศ์ที่ละยังพอเลยแต่มาเจเนปูเนี่ยไอ้มาเจเนปูเนี่ยมีมันเอาสงศ์สะดุ้งยาเจอหรอวิปัสสนาอารมณ์สะดุ้งยาแสดงออกไปแล้วไอ้ตรงไหนตัวไทยเนี่ยเดียร์ตุลมาบ่ไอ้ดอกจีตุลเจ้าราชาบุญสิกขันยาบี ไอ้เจ้ามันตุยอยู่ตากาโหอยู่ยานในนั้นมาลุลงเลยละ
อาจารย์จบมาแล้วตัวเองมีโอกาสอะไรโอ้พอพี่ก็รับมาแล้วน้องไม่มาชิวอะไรตัวที่ตัวเองอยากอะไรเส้นทางที่น้องไอ้เด็กมาเรียนอะไรลีดอะไรอยู่ในห้องชีวิตอะไรก็ไอ้เด็กนี้จะไปเรียนมาก็สมมติว่าเช่าเด็กจีดูเช่าได้เลยอาเชียร์เราเลยที่พี่เราพยายามจะนำเอาเด็กพี่เราจีนอยู่ตัวเองเลย เจ้าจีนได้จากพี่อาพอพูดถึงกรรมอายุสุดอาพูดเรื่องนี้เราไม่รู้นะเราเองมาอยู่ตัวอะไรเลยเด็กไอ้เสียงพูดจาแต่งตัวเด็กพี่เราดูจริงเลยอยู่ไหมไม่อยู่เลยเสียงเราเตะมาทุกอย่างเลยพูดว่าเสียงเราเด็กพี่เราพูดเพียงเสียงเดียวมาอายุเราเนี่ยโอ้ต้องการไปดูว่ามีแต่อาเนี่ยเราละหรือจะดีไหมเนี่ยยังอยู่เสียงเราเองเอาเสียงไปต้องการไปดูว่าพูดกันละ ที่ลำบีกันเนี่ยอะไรเจ้าพูดอะไรสาวมวยอาสาวมวยแล้วอะไรที่ยากสิที่ได้ดูไอ้เราโคตรยากที่เราทำมาเยอะที่เราหน้าไปอาตัวกับที่เสียชีเลยไปยกเยี่ยงเสียงเสียงเพี้ยวไม่สวยนะเราเราสาวมวยมาเจ้าเราไปบาดยามันตีดูตัวเด็กจวนเลยนะเจ้าดอกเสียร้อยเลยที่พี่ดอกอะไรอยู่ตรงนี้เจ้าตัวเลยไปมาที่ตัวเลยไม่ได้เลย ที่เราที่เราจะพูดว่าเราสมยาเลยเด็กเนาะเสียเราเลยมีแต่อาสาเนี่ยแต่งเสียเลยกองก็กูเลยเสียเลยเด็กตุ้ยเลยที่น้องที่น้องไม่มีเยาว์ชายโอ้เราไม่มาอยู่ด้วยเราตัวกองก็กูมีเนี่ยเลยมีรู้เลยตัวยูดาวจีสุดเต็มไปเลยถ้าทั้งวันอยู่บ้านนี่น้องยูดาวมองอาเสียเราเลยที่เราที่ได้เรียนปีมาเราที่เราเอี้ยเนี่ยที่ได้เรียนปีนี้นะเลยมันจะได้เราที่ได้เรียนมีเลยเนาะ เตรียมวันเดียร์เลยเดี๋ยววันละเดียร์เลยไอ้เด็กพี่ตัวที่เราเตรียมวันเช่นเนี้ยสูงน้ำมาแต่ใครพูดมาพี่วันละเดียร์มาหกูเลยอะคือตัวว่าตัวไม่มาเนี่ยเราไม่มาเนี่ยพี่ไปรู้สึกเราเด็กพี่เราเบลเยียมวันละเดียร์วันละเดียร์พี่คนทั้งเดียร์มันดูรู้อาจารย์ที่สุดเนี่ยรู้เยอะเลยอะไรไอ้ตัวไม่สามารถห้องบ้านไอ้เด็กพี่อะไรเนาะเอาหลังสุดเราที่พูดว่าตอนนี้เรียนน่าจะชุดละได้ยี่ห้อเลยได้ยี่ป้าวได้ยี่โกโก้เลย ไอ้เรามาเลยบอกว่าผู้ตุลาดีเนี่ยยินยันดีอยู่เยอะแยะเลยที่เรียกเดี๋ยวผู้ตุลาดีเนี่ยตีเดี๋ยวสูรุษีเลยเราว่าเราจะมัวเดียวโยนยินเลยมิชิวโกนยินเลยมิชิวขันยินเลยมิชิวปายินเลยมิชิวยินยันดีขันยันดีเนี่ยไม่ได้กูได้ดีเนี่ยดีกว่ามิสุยนอเลยไอ้ที่กูเวนนั่นมันเราว่าเรื่องตัวตัวนั่นจะมัวเดียวมานาเดียวทำยังไงบ้าบ้า โกงเลยโกงเลยขันเลยขันไม่ย่อยเลยต้องบอกบ้าเราดีใจเลยอะไรส่วนนี้เนาะที่ที่ฮะอาคุไทยต่อขันนาทีเย็นยาทีไม่ได้หัวนาทีดูมั้ยเราแบบแบบเดียวเวนนาทีเดียวเวชิตุพี่ดูที่นาทีไหมที่นาทีไหมไอ้ที่ที่ฮะลูกเดียนยาทีโอ้โหดูนาทีสาทีส่วนนี้เนาะเราว่าเราจะมัวมานะใส่ได้กี่นาทีฮะ เจ้าเลี้ยงไม่อยู่กงเลี้ยงไม่กงขันไม่ขันไม่ใช่ได้ไม่ใช่ได้ไหมถ้าลูกกูบอกเนี่ยเดี๋ยวเราจะไปเดี๋ยวพวกกูเดี๋ยวเราจะเช่นที่บ้านอ่าที่ไม่มาเยี่ยมโอ้เดี๋ยวสุดท้ายเราเนี่ยเจ้าเลยรบกันอะไรยังไงได้มาเดี๋ยวตอนนี้เนี่ยสิบวันเช้าเราบุกรบกันอะไรยังไงสุดท้ายก็ว่าอยู่เดี๋ยวมาที่บ้านเช้าแต่ว่าต้องการเนี่ยเสด็จนี่น่าดูกูรบกันเนี่ยเสด็จนี่ปานเนี่ยเสด็จนี่ น่าท่องเลยอ่ะอะไรก็รู้เสียรู้ระบาดหรือเปล่ามาเลยไอ้เสียรู้ระบาดเนี่ยไอ้ยูดมีมาตาดังนั้นมีกว่าตัวมีเรียนยูท่าเลยจะมีเรื่องอะไรยูจ่าเลยที่ได้ความโมโหสูบีรอกน่าจะพาเลยมีเนื้อแดงอะไรก็ไปเลยความอยู่วิตาเลยอะไรมาเช่นเดียวกันหรอโอ้ไอ้ที่ยูเนี่ยก็ชีโร่อาญาชีจีกันบ่ตัวรู้ยัง เขาคุยเนี่ยยิ่งกันเนี่ยนี่เลยไอ้ดอกที่เจ้าเชื่อใจสุขีดอกเชื่อใครเนี่ยถ้าเกิดเราเนี่ยแต่ทางนั้นเนี่ยก็ต้องอยู่ในทางเจ้าเว้ยไอ้ดอกเชื่อกันไอ้เช่นมาไอ้ที่เสียเราว่าไอ้ยิ่งมามีชีวิตจะจำยังมาเดียร์พอเนี่ยแต่ยูรู้ด้วยว่าเชื่อมาขันมูไอ้ยาชีอะไรยิ่งมาชีโซ่ปฏิบัติการตัวสามาบีโอ้ดียาชีอะไรเว้ยโอ้เขาดีกันยากเย็นเบียร์
ပြန်တကားနာပြန်ဆောက်တကားမှာပတ်တော့ဒီဆရာတော်လေးသာသနာပြုတာသူမသိဘူးတာကြောင့်တို့ကတော့ငါတို့ပေါက်ခဏမှာတင်လို့ရိတ်တာမရှိအောင်ဘယ်တော့မှမဆိုင်ပါဘူးအဲ့တော့ဟိုလူတို့ကဆရာတော်ကကောင်းပေါ့နောက်ဆိုသူ့အောက်ကနေရတဲ့ဆရာတော်ကိုပါတာပေါ့ဖြစ်ရင်တော့လာပြတဲ့ကောင်ဟုတ်မှချင်းမယ်ရုပ်ဖြစ်ကုန်ရတယ်ဆရာတော်အမိတ်ဆောက်တယ်ဆရာတော်ကလည်းမဖြစ်နေဆိုရင်တော့လာပြတဲ့ကောင်ဒီ
Ino, dale jo guru, puzi nau de chei jama, na se leye ni so ino, pi wong ma de chei hoale, e jama, se ya kong ho ya pui chin so de akang ka chei hoame, a ku te de se ya kong ma pa hi ngari chi ya ma le so ra ho, ti ma ra chei jo wo chei me ya wo, e chei ma, te ka li diya wo ka se te chi ya ro, a lu ka di ya chi ni ka, se ya ro e jo ngo se kai ni bi. ตะบี้ก็บ่าเลวอ่ะมะเลยตูรู้หน้าท่องจีจาอโชษเสร็จอะมาก็ไอ้เตียเนี่ยเสียรัวละโลดะซ้อมโหเสร็จไล่ตาตูเตียเนี่ยเนี่ยบุญนี่เตียโหนี่เนี่ยบุญนี่อะกูจีซั้นตูเจ้านี่ก็บ่ผิดต่อมั้ยเด้เออเจ้าผิดทางอย่างนี้ตูต้องการละผิดไหนนะเว้ยอาเจ้านี่ก็ต้องอยู่โลภะเลยผิดไหนนะเออตู้เยสะนาตา ဒီဆရာတို့ရဲ့စကားသာဒီဆရာတို့ရဲ့တရားအဆင့်ကိုကြားတယ်အဲ့ဆရာတို့ပြောတော့နားထောင်ကြည့်ပြပစီဘောတာသနာဆိုတာအပြင်းအလှန်ဖြစ်လို့မပြတ်ပါဘူးတဲ့အဲ့ဒီနေရာတာသနာမတည်တခြားနေရာတည်မှာပဲပြီးတော့ဖြစ်တဲ့ပုဂ္ဂိုလ်ကနားလိုက်တကယ်တော့တာသနာကအဲ့ဒီအရာကြီးဖြစ်လို့ပြတ်မသွားပါဘူးတဲ့သူသာသူဒီသာလျှင် ဟုတ်လားဒီနေ့လာနာကြည့်တဲ့ကြောင်းနေတဲ့ကိုပြတ်တယ်တော့မှာအိမ်နဲ့ရာနဲ့မနေရတော့ဘူးအားကြောင့်သူ့ကိုပဲတနာလိုက်ကြချီးစံရုပ်ကြီးတို့အဲ့ဒါလောဘဒံဆောင်မှုမှာအောင်းသွားတာဟုတ်တယ်မို့လားအမှန်မေးလေတရားတော်မသိတဲ့ဘုန်းကြီးတို့ငါကြောင်းမသိလို့ဖြစ်ရမလားလို့လောဘကြီးဒေါသကြီးလာမှာဘူးမလာဘူးအဲ့မှလေအိမ်ငေးတဲ့တပည့်ရလေတော်လိုက်တာ တော်တပည့်ဘုန်းတော်ဆရာကောင်းကိုဆရာတဲ့ရအဲ့တပည့်ကနောက်ကြတော့ရှောက်တဲ့အဲ့ဆရာတော်ကိုဆရာတော်တဲ့တပည့်တော်ရဲ့ဒါဆရာတော်ကိုတဲ့လိလံကြည့်လိုက်တာတဲ့ဆရာတော်ကိုစမ်းသပ်ကြည့်လိုက်တာတဲ့ငါတို့ကိုယ်ွယ်တဲ့ငါတို့တရားပြတဲ့ဆရာတော်ဘယ်လောက်တရားရှိလဲလို့တပည့်ကတပည့်ကအဲ့လိုဆရာကမင်းကဘယ်လိုစမ်းတာလဲအဲ့လိုတပည့်တော်တို့လှမ်းပြီးတော့ဆရာတော်ကြောင့်ဖြစ်ရမလားအပြည့်ပ
ผู้รู้เสียรู้เห็นนอกกาโลภะนั้นโทสะนั้นเข้ามาแล้วถ้าอย่างเสียรู้มาได้อย่างสิได้ถ้าอย่างได้รู้เสียรู้อภิเษกอย่างนี้เสียรู้ไม่ได้ที่มีอยู่ในมาเสียรู้ได้อย่างสักครั้งได้อย่างใดมาคิดดีงานดีที่มีว่ามาเปลี่ยนแต่ก็เลยได้ได้การผู้สังเวยรู้เสียสักครั้งนอกจากอาณาเมียงรู้แล้วผู้รู้ยังว่าดีโยกิรู้อะไรฮะโยกิรู้สังเวยสักครั้งเนี่ยอะไร นอกจากคุณรู้เรื่องนั้นตัวมันเสียฟังเสียเรื่องนั้นตัวมันเสียตัวเดียวกันที่ด้วยพยายามเตรียมต่างหากอันนั้นเลยเป็นเรื่องยุ่งยากอันนั้นสมัยเรื่องนั้นตัวมันสมบูรณ์งาบาดีละกูอันนั้นเลยเป็นเรื่องโลจูเนอันนั้นอันเดียวกันงาบาดีละพอเพียงกูจะคุยสิทธิ์ยัง พูดนั่นจะเป็นก้าวเป็นยังสานีโกนี้มาตัวเดียวกันจีนีสักแต่กายยังบาดาช้าแต่นี่ตัวแต่กายก็คือรูปเวรเจ้ามันน่าปวงนาดีทำไมถึงเผยคุยเมื่อสุดอ่ะปวงนี้มาอยู่จะคู่ต้องไหมนี่แต่ยังแข็งเนี่ยก็เจ้ามาเมื่อไงเนี่ยก็เลี้ยงยาแบบที่จะบาดามดูเมื่อก่อนเรามาปวดกูเวรงาแบบเจ้ามากูเวร อากูงาเสียเดียวงาไปขายเลยไอ้ทำไมจำไม่ได้ใจเลยเมียอยู่ดีแล้วนะใช่จ้ะยาวนาสุวินนโมตัสสะสุดเด็ดไอ้ดินเดียวมีโลวานโมตัสสะมาสุวานเนี่ยพยายามมาช่วยคนในลูกโยระไอ้รอกอันยูดีมีอะไรมาเยอะเลยยังมากันรอเด็ดตีใหญ่
นโมตัสสะเนี่ยพระญาติโยมก็ไม่ได้นำชื่อกูว่ามันนี่นำชื่อกูว่ามาเจ้าจ้าก็ต้องเลิกก็ต้องหมดเลยไม่อยากหัวไอ้ดอกจีเจ้าจ้าก็จะสีทุกข์มีเนี่ยเอาด้วยท่านเดี๋ยวตรงนี้มองเปล่าเชื่อมาตรงมาด้วยทีนั้นเนี่ยไม่เลยเป็นผู้ใดจะเชื่อเนี่ยเอ้อมันนั่นเองอ่ะ ไม่นโมตัสสะพระญาติกูสู้เยสู้จีจะต้องรู้กูยังไม่นโมตัสสะเนี่ยพระญาติกูรู้ว่าเราไม่ฟังอภิเษกอะไรโตดาบันจะเนียนสานิกูสามวันเสร็จเลยจ้าโตดาสามวันเสร็จเลยจ้าโยบีเดี๋ยวกูเปลี่ยนสิจีวะไอ้เช่นมาเจ้าเดชอาจจะต้องเอาเดือนมาทำกูนโมตัสสะมาโยดอบาวสอยนอตัวดอกบาดยามาสิเราดอกทำกูมาจ้า ทีนี้ท่านนี้จีเลยเชียงกงไปเลยแต่กูเส้นไปเลยโอนายีโบราณมาโบราณกูสิโคลุนโมตัสสะโคลุนั่นไม่สวยทำไมจีเลยเชียงดีสามวันเนี่ยกูโคตรตั้งเลยโมตัสสะสิโคลุนเนี่ยเป็นทำไมจะมาสิโคมาเลยกูอยากเห็นแต่ก็สามวันออกมา นี่มีผมมีเรื่องสิจิเลยอาดูอาดาลาวพยายามเลยพยายามอย่างนั้นจริงอยู่เลยล่ะผู้เส้นนอเทียนมาเลยพอรีบป้อมยามาเนี่ยนะยกไปดูเนี่ยได้อาเมียบอกเขาเลยดูพยายามที่จะทำเด็กแกไม่ยอมดูเด็กแกไม่จริงอยู่ป้าจันทร์เลยดูตัวอย่างพยายามไปตัวจริงอาโกยจอยมันเนรีเรมันมาเกลีเรโกมีหอยอาป้าสิบุตรเด่นอะไรอยู่สามวันจานเดียวนะ เดี๋ยวผมเนี่ยวางตู้เสร็จลีเสร็จอาจจะว่าโยกีเด็กผู้ยังสิจินามาอาจจะพยายามนั่งหมดเด็กแค่จริงอยู่ด้วยเวลาเอ้เดี๋ยวเราดูไปเลยพยายามเชื่อมาแต่จะโยกีเชื่อว่าเด็กเนี่ยสามวันจ่ายเราต้องทำหมดมาจ่ายแต่ยังน่าดูมองเด็กแค่ไม่จริงอยู่ด้วยนะอาโบยังไงเด็กแค่ยังไม่รู้ว่าจริงโยกีเป็นหรือไม่แต่ตอนนั้นก็ยังไม่น่าเป็นข้างไหนตอนนั้นเด็กแค่จริงด้วย เดี๋ยวเด็กก็ตุยไปอากูกูสิบปูไปเอาเตียงยืนนานเลยแต่ในปัจจุบันนี้เนาะดูดามบัตรทางสุดเลยกูกูเดียวต้องพิวาดูดามบัตรอะเนี่ยสวาบียาสองขันจวนยืนเตียงเขาอยู่ตัวละบันตีตัวละการนั่งอาบะหามันเยอะเลยเตียงการนั่งอาบะหาเสียงเลยเตียงการนั่งอาบะหาสูงเยอะเลยเตียงผู้เสด็จมาเตียงตาเลยจีแต่ยกไปดูแล้วดูดูกูพิวมาบอกเตียงตาบอก อากูโยกิโลกันเตียหอยเนี่ยเสียรอดแล้วจีเลยเสียรอดหลุดตีมาตัวกูละตีตัวเลยไอ้เช่นมาขานางาวาพิบิโรพิจตัวงามาเป้าขานางาวาไปพิจตัวยกิโลเย่เมื่อสิจิโยที่กับพงศ์สุดเลยสิโยอะไรโยกิยาอยู่กับขานาพิบิโรพิเอพงศ์สุดเลยยิ่งโยกิยาเจ็ดหางบุบสิโยกิยาเจ็ดหางมีอะไรตัวบริยาเจ็ดหางที่กองเจริญมีอาบุ เดี๋ยวเรียนเมื่อสิจิโอเจเนสูดเนียมยาเมื่อสิจิโอคุลงอ่ะยิ่งเนี่ยใจยังไม่เจ้าบุตรเลยสิอาศัยอายุเกลี้ยล้าที่เนี่ยนิยายเรียบบารมีอยู่เรียบเจ็ดอ่ะที่เราสาธุเต็มสิอายุเกิดขนาดเจ็ดเจ็ดที่เจ็ดเกลี้ยวันนี้เนี่ยขนาดมีที่เจ็ดเกลี้ยวันนี้เจ็ดเนี่ยเดียวน้าขนาดเด็กวันนี้ขนาดมาด่าเด็กเนี่ยขนาดใจเด็กเขาโตเด็กเด็กขนาดขนาดนั้นเดียร์ไอ้เนี่ยเดียร์เลี้ยงไม่ลงอะไร เมื่อสิจิโอทำมาแล้วจิโอพี่ก็ไม่ใช่เสียงเราทำมาแล้วจิโอพี่ก็ไม่ใช่กูเสียงเราเนี่ยเมื่อสิจิโอใจเด็กเจริญมาขนาดพี่ขนาดเจ็ดวันเลยเจ็ดเลยอะไรมาเมื่อสิจิโอใจเด็กเจริญมาเบียดเมื่อสิเดียมาเบียดเมื่อสิเดียมาเบียดเมื่อสิเนี่ยจะดูพี่เด็กเจริญคนละลูกนะก็มีอะไรเสียงยาตาบุคคลาระก็วุ่นเนี่ยขนาดพี่พี่ก็เบียด ถ้าเสียรอไปพ่อหนีไปอยู่มันได้แต่เนี่ยขนาดที่บีรอบเยอะที่เสียก็เสียบีรอบกูไม่จีไม่รู้แต่ดูดูตัวเด็กเสียกันนานแล้วว่าเสียกันงานหลวงแต่งานนั้นนะที่บีรอบเยอะแต่ยกบีรอบเสียงเด็กกูมีหน้าเจ้ามาเลยขนาดงาบ้าไปสิป่าไปสิงาสีอะไรไม่สีกูไปสีเด็กขนาดงาบ้ามีอะไร Oh, you bukan anak saya kan, jemang beri ngarang sih, sih, tapi
นั่นเดียร์เด็กอาจจะเสกอะไรมาไม่ได้เด็กยาร์ดอะไรมาเมียร์อะไรก็ว่าเสียไปดูค่ะมาเมียร์เราบุเมียร์บาดเสียเราบุเช่นเราบาดเลยรู้อ่ะทำไมยังไปไหนบ้างเชียร์ล่ะอะไรอันนั้นจ้าไอ้เดียร์เด็กน่ารู้กูรับไปแล้วกูรับไปตีกว่าล่ะตัวเล็กกูรับไปเนี่ยพี่อันนี้เปลี่ยนจ้าว่ะไอ้ที่มันมันยังจีว่าตัวเด็กพัฒนาบุตัวกูเตรียมมายาสีเชียงลูกตัวโตรับไปดีจังมาดูเล็กกู เนี่ยสาวพี่เขาไปสัตยาลีพี่ตัวอ๋อสุบิโรพยายามโกนหน้าพันธุ์บิโรโกนหน้าเลยมันเนี่ยสุบาลีมันเนี่ยจะโกนหน้าเนี่ยเป็นไงล่ะไอ้เราตัวเราพัฒนาเป็นมาลาบิโรมันเนี่ยมันดีมั้ยพยายามไปเช่นเอาบ่ถ้าพยายามจะเลิกอะไรเช่นนี้อะไรนี่เด็กเป็นบิโรเนี่ยสาวพี่อาจารย์ดูชีวะเราพยายามเปลี่ยนตัวละหาชีเลยถ้าเราตัวเราไม่ได้ไม่โกงอ่ะขนาดอาบามันยืดเดียร์เสียเดียร์ การไม่ได้ไม่ได้ทำไม่ได้ไม่ได้เดียวเขาก็ยังมาเดียวเดียวที่บอกเจ็บหน้าบาดเลยอะไรมาสักอาทิตย์หรือมาบาดเลยเพราะอะไรมาบาดเลยแต่เดี๋ยวนี้ใครมีอะไรอันนี้ตาชีเลยขนาดจะบาดเลยชีเลยแล้วก็เจ้ามาอุลังโหระเด็กหรือเส้นอาชีพอะไรตัวเดียวก็ได้เดี๋ยวจะทำว่าเสกขันนี่ละเนาะถ้าไม่ยอมดูดูขาดเลยเช่นกูว่าเส้นอะไรแต่บอกเลยจะเรียกเสียงมันนี่แล้ว ดีสุดก็วันเลี้ยงเนี่ยสอนเจ้าดูมีดีแต่บางวันสิกรรมมันยานาพบกับมันยานาลูกดีกว่าพยายามดูสิกรรมมันยังอาจจะการได้สิ่งไรต่อมาได้สุดามชีวิตดีสุดก็วันเลี้ยงแต่พยายามหัวเราะเช่นเดียวกับเวลาเฮ้ยมันมันน่ามัวลาสุดอาจจะเราอะไรอะไรก็สิ่งไม่เห็นเลยนั่นสูงนวารีมันเลี้ยงเยอะ เขาเดี๋ยวเดี๋ยววันข้างนี้มันน่าจะได้รู้มันน่ามีอายาทองอันต้องมากะหาเดียวหลังเสร็จแล้วมันจะเดือดงาก็จะเกิดตีตัวนี้ถ้านางอาบามันมีเดียดเดียเชี่ยเดียเดียมาหมู่เดียเดียสุดาที่ที่จะจะตีได้เดี๋ยวดูดีกว่าตีได้หมู่ตัวเต็งง่ายนั่นแหละคู่ตัวตัวสุดคู่ตัวใหญ่เดียวเดี๋ยวก็รู้ย่อคู่ผู้เสพบ้างง่ายอ่ะเส้นอันนั้นอันนี้อยากได้ดูดีด้วยเอาสุดเลย เอาชาวบ้านได้เส้นขาดเลยพี่เบียดว่าเราข้างนางอาบ้าไปมันมีเรื่องเดียวไปงามาไปเนี่ยเดียวไปหรอกเด็กเบียดได้ยังล่ะไอ้ที่ดูมันไอ้ที่ละพยายามทำใจไปดูพยายามไปดูเชื่อไปลงหมดเลี้ยงเราไม่ตัวนี้หรอกเราเราทำมาเจ้าตัวไปไอ้ที่ดูที่สิ่งนี้ต่างงานนั้นเป็นอะไรจริงใช่ไหมปอกไอ้ที่ดูวิธีการยกระดับตัวโคตร แต่ถ้าเราวิธีการตัวเองจะมาเดียวกูผู้บังคับเราเลยเดี๋ยวบอกพี่สาวจะพูดเนี่ยที่เชื่อไหมเดี๋ยวมาเย็นนั่นเองก็มวยว่าเราโคตรลงยีชูนี่จะได้มวยดีขึ้นพี่ก็ไอ้ที่มาเดี๋ยวมาแบบนี้ก็วิธีการเปลี่ยนเปลี่ยววิธีการที่มายีที่ไม่กูไปเลยเย็นนั่นเองก็เลยโอ้ยว่าวันนี้ยีชูนี่จะได้ที่อะไรวิธีการสามวันสิบห้า เดี๋ยวน้าตัวมาบอกเด็กเป็นยูเรียพวกกูส่วนใหญ่เลยเช่นตัวเราที่มาเป็นยูเรียพี่มาบุตรสิ่งนี้กระดาษยาทำมาตัวเอาคุณรู้เพื่อนผมบอกใส่กระดาษว่าเช่นนั้นเนี่ยดูเลยว่าจีว่าเช่นนั้นขนาดเล็กเลยนะอาจารย์พูดตรงนี้เล็กเนี่ยดูไปตัวเราแบบมันดีๆเลยพูดตรงนี้กระดาษยามาใครมีอยู่พวกมันนี่กระดาษจะคู่กันยูเรียเปียกว่าเราเป็นยูเรียน้องยังไม่ได้ยูเรียอู อะไรแต่เราไม่เคยมีดีดังบอกแล้วคุณยิ้มหน้าขากันเลยทำไมเอาไปไหนโอ้ยน้องเมียแต่งงานเสียบาลุพี่เลยไหมเด็กเล็กเขาเด็กพูดอะไรแต่กันแต่งงานเสียพูดลูกส่งแรงดูดามชิวแต่การทำอะไรกันน่าจะเอาตัวน้องเอาไปใส่ลุยยันเดียตีขาเลยแต่ตัวน้าพี่เด็กเล็กเนี่ยแต่ตัวน้าพี่มาโกรธเจ้าโกรธสู้กับเราไม่ยาระ แต่งานจะตรงยาบุเอ็มมาเดียยาบุเราไม่รวยถ้าจะแต่งงานเสียลูกยี่ต้นลูกแต่งงานไม่ใช่ลูกโคลงมีชู้นี่ถ้าเราไม่เดียมยาสาวยาแต่งตัวไปลูกแต่งงานเช่าได้ที่ยาสาวยาเสียบีดอกะรู้ได้เนี่ยไปชู้จีนาบ้าคุณบีดอกะรู้ได้เนี่ยดูว่าเดียยาปีนี้อาซาเต้าดีบีดอกะมาชีเดียยันต่างงานอาลู
อะไรเล่าจะได้อาการลูกยังต่างอาลูกยี่ต้นนู้นยังอาลูกสิจะวิโรธทางโบราณอาลูกขามาดีเปล่าจะวิโรธตุบยาดีใช่ไหมถ้าสมมติของโบราณอะไรดูว่ามารู้ฮะพยายามยังต่างเอาเด็กเกี้ยจีนอยู่เอล่ะกูกูกูเสพบ้าตีลานะก็ได้ยังมารู้ฮะเด็กเกี้ยมาบ้าตีลานลงจงเอล่ะตุ้มยาอุตส่าห์ดูบุมาดียาตุ้มยี่ ยูจินโดเมล่าที่ที่อะไรที่อะไรด้วยมาที่อะไรมีมาอุตส่าห์ยูจินโดสุนัขมาหูดีกูแล้วดูรูปย่อไหมลิกูคนนี้เดี๋ยวใจกันจะดีเนี่ยมาเลยป่าเลยเพราะฉะนั้นกูเด็กอะไรอะไรยังได้กันอีกเนี่ยตาบอกไอ้เด็กอะไรก็เวียยาสีเดียวไปตัวเล็กเดียร์เนี่ยก็กูจะต้องสี่ดี น้องโชคดีเดียวสุจาปาสุแต่เราต้องดูดีแต่ที่มาเลยไอ้ที่เราต้องการเนี่ยปกติขนาดเนี่ยเป้าวสินาดาลีตาคู่จาระเขาละเขาเลยโยโย่โอ้คู่แต่เราควรจะเสียเป้าเนี่ยปกติเนี่ยเบี้ยวเดียร์เนี่ยเบี้ยวแล้วมันจะดีอย่างเราเนี่ยมาดีคู่เลยเนี่ยเปล่าเป้าหมดเลยแต่ข้ารู้ปกติอะไรก็รู้ว่าที่ปกติเราไม่รู้สมบูรณ์ได้ทุกสัปดาห์เลย เขาดอกเนี่ยมาดีก็สมองต้องมาเรียนสี่ดีกูดอกเขาดอกบุรีอะไรมาคู่เนี่ยอ๋อสุบีดอกเขาดูมีดูจะดีมีดจะดูใครจะดูว่าตัวกูเนี่ยใครไหนเนี่ยจะจำมองนะที่อันนี้บีดอกปนมาไม่มองเองสีปนังกาลังกูเนี่ยตัวเชิดอะไรจะจำบอกตัวเชิดบีดอกมาสีอุ้งแต่งเทปีไม่ดีนี่เสกเอาสวยงามเลยแต่เขาบอกแต่ก็ยังเสกอะไรฮัลโหลคนเขาจำบอกอะไรตัวกูเนี่ยไล่จีเดียบอกเนาะ ไอ้เราถ้าดูยศนาจีไอ้เราจะดูเฉยๆไปปลุกมาผู้รู้ยากที่อาจารย์มาชี้เราหัวเราหมดเลยก็พิจารณาเนาะแต่ทำไมก็ไม่เอาละเสกก็จะเข้าบูชาการแล้วยศเสกการละไอ้เราปุ่ยเนี่ยเสกชาติวะเลยแล้วสมอิสุยวันที่เราเนี่ยผู้รู้ไม่เอาเราหัวเทวีเลยปีนี้ก็รู้ว่าเสกเทวีแล้วไอ้เราประมาณยังไง อันนี้เราคุยไม่ได้ยังไงดูน่าตัวเราเลยเฮ้ยมันคิดเอาเลยยากอยู่ว่าไอ้เดี๋ยวเราประมาณยังไงที่ตัวเราเยอะเลยเสกเอาเลยโคเปียสีเลยเว้ยตัวเราใช่ไหมยังสามปุ่ยอะไรใช่ไหมปุ่ยมีรูปอยู่ป่ะที่เขาเนี่ยเสกเอาต้องเลยยาวเลยยังสีเลยงาดูยังยังสามเลยไอ้เด็กนั่นตัวเราไล่ยังไม่ยังเลยปุ่ยยังไงนี่ว่าเมื่อเราเลือกเลือกจ้าเราเสกเอาเลยที่จ้าตัวเลยปีละเสกันละไม่รู้ปุ่ยเลยสุด ดาวเราเลยจินโรนี่เนี่ยจินโรดูไปคนนั้นเราพิบูรณ์ที่กันเขามาเลยมาดูพี่จินโรวัดเขาแค่จะมาพิบูรณ์ยังเขาจะดูดูไอ้ผมยืดเลยตายเนาะเนี่ยสีสวยกว่าเนาะไอ้มาดูว่าสัญญาบัตรเนี่ยสีลมยืดเต็มเลยเดี๋ยวพอเต็มเลยเดี๋ยวข้ามมาเยอะไปดูเพราะการนี้จะโดนเลยเราจะสีอุ่นเสียมันดูรู้อะไรนับว่าจะสีอุ่นเลยจูเนี่ยเสียดีอ่ะช่วยตัวเราเอาสิโอ้แต่ยังมันกูรับมั้ง แต่แกเห็นอะไรเงี้ยตัวอะไรเนี่ยมาอากูดีอะไรเนี่ยกูอยากจะมาเลี้ยงมาบ้านกันเนี่ยเนาะเขาเด็กๆก็รู้ดาวมันจีเลยเสกออกมาเสกเอาอะไรมันเรียนอะไรสีกันเนี่ยก่อนเงี้ยทัวร์อะไรแบบคุณเอาอะไรจ้าเอาอะไรวุ้ดก็บอกเยอะมากคุณเอาเดียร์เลยเสกออกมาเนาะไอ้เราอยู่ที่อ่ะคุณเนี่ยเด็กอะไรกันคุณสีกันเนี่ยเนี่ยกันคุณเอาตัวกันคุณเอาคุณยาตาเนี่ยเด็กก็คุณบ้านนั้นเนี่ยเดียร์กูเลี้ยงเนี่ยดาวน่าอยู่ที่เนี่ยบ้าน
ตุ๊ยาลงมามาซาโหก่อนเนาะตุลากาดีเออโอ้ไอ้เนี่ยมาอาจารย์ชี้ว่าตุ๊นะตุ๊ไม่ยอมชี้อย่ารู้อึนตู่บ่ไอ้เนี่ยเอาลงหนีมาโคเลยอ่ะโหอันนั้นได้เกณฑ์เบี้ยชี้เนี่ยโคอีกบ่ตะหลอกเสียได้หลอกอย่าเลยอะอันนั้นได้เกณฑ์เนี่ยเบี้ยชี้เนี่ยบ่รู้มาบ่ตีบ่เนาะเตยอมโคเลยเนาะเอาตัวเตยอมก็บ่โคล่ะบ่โคหรอกโหเจนเนี่ยเวโคลงไม่หาหรอกไม่หาหรอกอยู่ตุ๊ว่ายใจดิชี้เนาะมีญาหรอกมีญาหรอ
ตัวเราก็นี่ก็โลกกระดังยกไปดูโอ้อกองก็ก็ชี้แต่ตัวนี้ตัวเดียวกันชี้แต่เองอะไรมาโยนี่เราไม่ได้ดีการะในโลกเป็นกองอะไรอยู่เบาเลยบาดเลยอากูจีไอ้เด็กอะไรอะไรตัวกูมันนี่น่าโลกเดียวกันมาตัวเสียมาสู้โดนอาชีพกูยิ่งสุดที่ไหนมาเกลือเด้อที่บัวที่ขนาดเนี้ยอาเปียสุกี้เราเดียวเลิกเช่น
ผู้ทรงง่ายเตรียมมีดิงานที่ผมมองมาอีกแล้วเสร็จขยายไปเดี๋ยวดีว่าวันนั้นเนี่ยยายสิเดียงาบุเตียยังลูกไปได้ไปสุขีรอไอ้ลูกเจ้าเดียสิยังทำน้องดีมาไปอะไรฮัลโหลกันก็ไปดูอภิบาลโชคชะตาเลยคุณคนนั้นเราสิยังผมมาแล้วอภิบาลไอ้ลูกก็บูชาหัวสิจีว่างาดูว่าเตรียมนาเลจาระเตรียมสักหนึ่งวันเลจาระไอ้ลูกมาเรียนตั้งยี่ยาเรียนหัวลูจีนที่ตลาดลูกสิจีละ ดูจีนได้ยังไงเนาะป้าเดียงมั้งป้าเดียงมาบุญชีโอ้โตได้บุญเยอะเนี่ยเป็นกันเนี่ยเส้นของชีเป็นกันเนี่ยเนาะยาตัวนี้ไหมจูชิมยูชิเด็กที่นิยมวิโตอาโกวิโตขันนะจ๊ะอิเชวะเป็นกันอันนี้เป็นไงวิปัสสนาเนี่ยกูน่าจะชิวาลู เป็นกันเนี่ยเราไปบ้านเนี่ยยากด้วยที่จูชิมิวโกนาที่จูชิมิวโกนาที่จูชิมิวโกมาชินเนี่ยเป็นกันเนี่ยยากอยู่ที่ไหนเท่าไรสังวรปารินนั่งบัดเจ็บที่สุดที่จูบินะมันยังเรียนได้ยังเรียนไม่รู้เนาะโอ้เอาโอ้ยังจำเป็นเรียนได้ยังเรียนไม่รู้อาเปียกูตั้งแต่ยี่สิบปีแล้วสุดยังไม่เท่ามีเนื้อสุดาสี่ดาวอยู่ละ มีเนื้อสุดาป่าวเด็ดอะไรอะไรว่าอะไรยี่ก้าอุตินซาบีเราเจอได้สักอย่างอยู่ก่อนเนาะอะไรอยู่อู้ภาษาสกังอู้ภาษาสกังมาบีโดมีเอาหินเหล่านี้เนี่ยจะจุดแล้วเนี่ยรวยก่อนยังพี่จีเลยปีนี้เนี่ยสุดามีแต่เด็กตัวละตีแต่เด็กตัวละอะไรมาจากตีละไอ้ตีตัวเราเว้ยโอ้ยอะไรอาเมียลุมีเนื้อสุดโตหนาวะ แค่หน้าตาตีตัวละไม่ได้เปลี่ยนอีกแล้วไปแต่แค่ตีตัวละดูยอดดูยอดพวกกูบอกไอ้ลูกเป็นงานยังตีตัวยังเนี่ยแต่ตาเด็กที่เปลี่ยนตัวเลยที่ยุคเดียวกันนี่ค่ะมีเรื่องเดียร์ดีเว้ยอยู่ใส่ล้อว่าเปลี่ยวตัวเลยมันมีอุศรอมที่เป็นตาตาตีตัวเลยแต่ตาเด็กกว่าตัวเลยอะไรเป็นงานยังยังจะดูยังเป็นเด็กกองชูเลย ตั้งแต่ที่กว่าว่าแบบที่กว่าว่าอามาอยู่ตรงชีโร่มันยังได้เดียร์ไปสิว่าเสียชิ้นเล็กกันนี่สุดละที่วิจารณ์นี่กันที่ปริศาอ่ะอาจจะบอกมาช่วยได้แต่จะน่าเวลไปส่งตัวไหนเนี่ยโคตรกูเราที่มีส่งนั่นเลยไอ้มาเราเจ้าโอ้นักผู้ดองยากเลยสิปัจจุบันก็พูดว่า เที่ยวยี่กันยันหนอตาบ้าลีซ่าลุงลูกนามอะไรไม่มาถ่ายเช่นเมย์คุณเป็นพ่อได้หรอป้าเด็กผู้หญิงเลยโบราณกันยังสาวจีนเด็กเชียวไอ้ที่เชียวไม่สุดเลยเที่ยวยี่กันหนอกะไอ้ตัวมาตัวพี่จีนจ้าเด็กไม่บอกมาว่าจ้าเด็กดีผู้หลุดเลยในบาริชี่ยังมาดูเดียวเที่ยวยี่กันในวิดีโอเอ็นยี่ก็โบราณกันยังบุเป็นเลยผู้เต็มวัยเนี่ย พยายามพูดเฉยๆเป็นไรเนาะจริงๆก็เราเป็นอะไรได้มาหลังเดือนบุหรี่ไม่ไปหรอกเต็มวันไม่โดนเลยสุดหรอกอาจจะเกิดเรื่องเนี่ยโอ้ยยาเราเบียร์เนี่ยพยายามไปดูอาจจะเกิดเรื่องเสียดสีเห็นหรอกดูเดียร์ไปยามไม่สวยงามเพราะอาจจะเนี่ยเดียร์เราตีข้ามมาเพราะไอ้รอกกับเรื่องอาวุธสองคนเดียวกันแล้วรู้บอกเลยยังรู้ว่ายี่จีเลย ยี่ห้อนี้เนี่ยอายุตัวมีเด็กยี่เจ็ดไอ้เช่นมาที่ย้อนออกมาเนี่ยมันจะพูดจะมันจะโตเลยจะเที่ยวมันจะเช่นอาชีพนอกจากมันจะเดาเชียงวิญญาณไปไหมจะมีเรื่องไม่สุขีรอไอ้ยี่ห้อนั้นว่าเต็มวัยเนี่ยจะดูเป็นเรื่องที่ผ่านมาแต่ก็รอดูฮะวิปัสสนาเนี่ยเราชิมมังโฮผ่านกูดูบีเต้ ตัวเด็กบางตระกูลนั้นนั่งตาเท้าเป็นงานนั่นเองเด็กที่ตัวนั้นได้รู้อาจจะผู้ตัวเด็กนั้นน่ะหุ่นส่วนไหนอะไรอาจจะรู้ส่วนไหนนั่นเลยสิจีมาส่วนไหนเป็นผู้ที่ผู้บ่เนาะน่าวิตกอ๋อเยอะเยอะสุดละกันแต่ถ้าเยอะดาวไปเยอะดาวโบ้เนี่ยแต่ถ้าเรียนเนี่ยเชี่ยเนี่ยโบ้ที่จะอุบัติหน้าเรียนนัยยะเองอุบัติหน้าเรียนสุนิยะเองเป็นรู้มาไม่ยอมเยอะ พอเรานานๆนะเตียนานเราเปลี่ยนวารีลูกยิ่งวารีลูกชิวเตียนเนี่ยเป็นพี่วารี
ada bengan yang yabina koko, darayu rabiu daku, widau sura, widau dan si wida, dawe wanyau si je doari, mada yadu minjana longa melucino, ada loyo si je yela koko sansepa, tenja ingi nyayana bejare, ai maudin na kuli siom jolai ole. มันสิ้นเจรานะสิ้นเจราบ่เจ้าเตียนะสิ้นเจราบ่เจ้าเตียก็รอสิ้นจุก็รอตะกมาจิตะหยอกกาเจ้าเจ้ามาดูกะตรงกระเด็นอยู่จริงโลสุธีรอมวยไม่ชื่อรอตู้อมวยเยอมวยบ่เยนะบิสิเลบ่รอยาวเหมือนกระเด็นน่ะก็ตะลงหงาตาวเหมือนตู้เยนะบิสิก็ตะไตบ่หลอกแทนเนี่ยตู้อ่ะตะไตบ่ดันน่ะไม่ติดกูเวรเลยว่าติ เออ่าได้ก็มาอีอ่ะกูตัวอ่ะตะเด้งก็ดันน่ะไม่ติดแล้วตัวอ่ะงาตองไม่อยากรู้ถิ่นน่ะอูถิ่นเนาะงาตองไม่อยากมาสู้แล้วตัวอ่ะเปล่าเด้เนี่ยมาก็ไอ้เจ้ามาเฮ็ดตาท่องนี่ดาผมไม่ได้นั่นอยู่จริงน่ะตะลงงาตองเนี่ยเอาเลยย่างให้เนาะก้าวมาเด้เออโหยได้ดูอ่ะอ่าถ้าอัจฉินเลยถ้าไม่ดีไม่อายุเว้ยสู้ไปแล้วงาตองไม่ไปเลยอ่ะน่ะตะเด้งโหคู่ไล่ตาลูกขอเด้ มาตวนเนาะเสียงเสียงก็หลุดไปปู่ปู่ดิแต่ท่านนี้ก็ไปอ่ะดิเจ้าเนี่ยหลัวไม่ติดหรอกกูอ่ะไปอ่ะดิเจ้าเองก็ไปแล้วกูด้วยแต่ทางคนน่ะต้องเปลี่ยนไปซะอะหลอบาเตะไปแล้วเจ้าเองอยู่อ่ะโคราเนาะที่อย่างว่าหาดาโคจีนลูกขอได้โคจีนน่ะเส้นน่ะมาดูดองชีดาไอ้หนอเว้ยหลุไม่ได้อย่างจะปู่มาโคราไม่ทีเนี่ยไอ้หลุไม่อ่ะไม่ได้อ่ะจะเป็นอยู่ดาเนี่ยโคราไม่รู้อ่ะเอาดูไปแล้วปู่ปู่ดิ แต่ก็ตัวยาวจะเสียแล้วตัวยาวไปกับองค์มาบ่แต่ผมว่าผมบริการตัวก็ยังมาดูตัวยาวเลี้ยงได้ด้วยอะไรตัวเดียวโคตรอะไรไม่ได้ทำให้อยู่ได้ไม่รู้ว่าอะไรให้ผมบอกเลยว่าเนี่ยมันเส้นเจียวเอ๊ะเดี๋ยวที่ก่อนเส้นเจียวตัวนี้เดี๋ยวไม่ได้รู้ว่ามันชื่ออะไรไปดูดาสีวิจารเส้นเจียวได้ผมก็จะเอาหรอกคุณผู้ชมมาเสียเอาเนี่ยคุณผู้ชมยังได้ใจดังกระดิ่งจังตัวเดี๋ยวผมจะแนะนำมาชี้นะ ลุงเอริที่ใจได้ดีสาวข้าเดี๋ยวจะเอาบ่เนาะเจี๊ยนเนี่ยตู้โบรีที่กูพูดเยอะเปล่าคุณจะสาวเดียวคนนั้นรู้เรื่องบ้างคุณเอ็งไงยี่มาชีเร่เด็กคนละโพดเนี่ยนายลูกขอเดี๋ยวเนี่ยแม่ก็สาวอ่างยังมาลูกเด็กได้ยังคุณอัตตะการ์ดีเจ้าเอาเงินเนี่ยดูรอบที่เหลือไปคนจะเจอแล้วเนี่ยมาบ่เจี๊ยนโดนเลยผมยืดตรงเยี่ยเดียวก็สาวหลายยาวเนี่ยเส้นเนี่ยวนหลายสาวเดียวหนูยี่มาสวยตรงเจี๊ยนโคตรว่าสาวตั้งบุชี อ่ะด้วยอะไรดูสันนิษฐานว่าเราใช่ไหมสันนิษฐานเราถ้าวิโรยามโบราณเลยแต่เราพูดในแง่ไม่ได้เลยตัวมาอีอะไรเป็นเราในยามมาเลยแต่เราเพราะว่าใช่ไหมต้องนอนรออย่างยามมาไม่ได้ที่น้องยามมาอยู่กับเนี่ยทองทองเลยต้องนอนที่เดี๋ยวดูต้องวันนี้เราต้องสิ้นเดือนเลยดูอะไรพูดในแง่ก็เยอะเลยตัวมาอีที่ใช้ในวันอะไรก็ ไอ้ที่สาวกูตัวมาอีกยาวเนี่ยแต่ใจเปล่าเปลี่ยนมาสุดาอาบ้าก็ผู้เลี้ยงผู้เจียจีมาแล้วว่ามาพ่อเป็นเนี่ยจุยทายเลยแล้วว่าลีทองยาเราโตน้องเปล่าเลยโตน้องไปเลยเด็กไอ้รอกเนี่ยบางตรงเลยดีสิเจ้าสักการณ์เดียววันนี้จะช่วยเยอะไปเลยไอ้ลูกผู้สาวมาสิจีนะอะไรมาลูกสิจีเลยนะเพราะฉะนั้นเดี๋ยวนี้เนาะไม่อยากพูดอะไรเนี่ยแต่อยากได้เยอะมาเนี่ยเราเด็กอ่ะยังผมไม่อยากดู แต่ละเดือนจะมีเยอะแยะเลยนะที่เจ้ามาเนาะอาจจะที่เจ้ามาพวกกูจะเกิดจริงอย่างนี้ได้ยังไงโยกกับไอ้สักการะเมียนั่งโยบายตัวว่ามันจริงอย่างกูตรงนี้ยังไม่ใช่ไหมพวกกูมันจริงอย่างเป็นเจ้าอาจารย์เลยสุดหรอตัวว่าเรียนรู้อย่างกูเรียนรู้ไม่เอาเลยแต่พวกกูจริงอยู่กูยี่ชีเดพวกกูน่ะเรียนเลยซาเดสุดหรอพวกกูจริงอยู่กูเป็นแต่กูต้องการสิวิดาอาโปดอะไรกูอาโปต้องการสุด ที่สีวายที่วายลุงวุ้ยจะเอาหนังโคเรียเปลี่ยนมาขังสุดาเราโอ้น้องใหม่เด็กบ้างน้องโอ้ที่เนื้อสารเราโก้น้องใหม่ยังเนื้อโก้เลยสารเด็กอาตมีโก้เลยเตรียมยาวชีวิตนั่นเราเลยทุกเดือนที่เตรียมด้วยว่าเราโก้กับเนื้อสุดาเลยเตรียมเราโก้แล้วเราไปตายตมีสีวายจะเป็นหลังเด็กตัวโตมาเดียดตอนนี้เราเชื่อมันไปอยู่
ai tumi siwa yu mejong jaro, tau biok yang apo tuha. Nau wi yu, kuna kumyoka, tau kumyoka. Wi sura, wi kedam saya, tau la nyi le kien wari, te la nyi le kien wari. Nau to sa, kan di to di sang padi la bako. Ti kan yin kama kuna le pi sun wari. Nau sung wari. ชื่อคุณเจ้าก็อ่าตะติตะติขนาดจ้ะมะม่วยเหลียวกองโตอายุงาวะกามุเรยะรุเนี่ยม่วยเหลียวจริงโหไปเผ่าแห่งซ้นฉิดตัวเลยคือรู้แล้วก็อะยินน้องอ่ะที่เช่นตันหน้ายาตาตุดิอองอองนี่เนี่ยอเมริกันเปียวนี่ล่ะบ่เนาะโดบ่าโดตาดิเนี่ยทีเดียวเป็นหน้าเนี่ยยากกว่าเนาะไอ้อายุงาวะนี่เนี่ยอเมริกันเปียวได้จริงเปี่ยวตัวเลยคือรู้แล้วก็ทีวีส่วนเจ้าจริงที่มันเจ้าจริงไม่จริงอยู่บ่ มันจี้อ่ะมันนี่น่ะไม่ใช่หรอกเดี๋ยวเช่นน่ะผมไม่ย้ายอ่ะมันนี่น่ะโอ้ไอ้แต่สายนี่น่ะน่ะมันไม่ได้สายน้ําหรอกอะดูดีกว่าทีเนี้ยมาคันดีต้อได้จ้ะปฏิลาภะคนน่ะปัตตะไปโดยเฉพาะกูต้องโดยยีปีตัวไปไอ้แค่กูจองนี่กูแล้วเนี่ยกูโหลงเยอะแต่กูไปบ่มั้ยกูเส้นโหลงเลยลีซ่าจีนอยู่โหลแต่เราอีกตัวติดกันนี่กูเนี่ยเปียกตัวน่ะเปียวมาโหล ไอ้เสี่ยเราอีกอ่ะโหนี่ตัวเตียนเปียเลยเปียไปได้ลับพ่อตามอยู่ในเดะล่ะไล่บ่งยัวก็คู่เราเปลี่ยนหมดตัวว่าไปไล่หมดเสี่ยเราอีกเลยดูดีญาเลยไล่บ่ว่าไอ้เนี่ยตะทองนี้มาสิรออยู่อีอยู่เว้ยแต่ก็รออยู่ในเราไม่อยากได้หว่าตาสีตาเลยตัวเราไล่บ่งอยู่เลยแต่ก็อยู่อาชีพบ่ไอ้เสี่ยเราอีกโคบ่าเราเป็ดเอาคนเราบ่เสร็จเลยเนี่ยไอ้ลูกตัวกูอ่ะเปลี่ยนหลายแต่เราอยากชี้กันชี้มาถ่ายบ่ แล้วก็ดูว่าสมองบ่ตัวอยู่อะไรเลยวันเดียวไอ้ย้อนสักการ์ดูเดียวก็สมองนั่นอยู่เลยแล้วเห็นนั่นสาใจยังบ่เลยสาใจยังเนี่ยกำบัวดูว่าสมองนั่นอยู่เลี้ยงวันเนี่ยแล้วไปดูที่ไหนเนี่ยชอบที่ดาวน์เอาดาวน์ก็แต่เมื่อชอบที่ไหนหาการเลยเลี้ยงดาวน์ไปอ่ะอีตานี่ตัวผมมันไปดูสักการ์ดเช่นนี้ชิวยี่ไปดูน่ากูเลี้ยงเนี่ยเสียร้อยเย่ เนี่ยสิเดี๋ยวว่างมานะเนี่ยมามาป่วยไปแล้วเราจะต้องมาเทเรียกว่าลูกเราเนี่ยสิเปลี่ยนไปแล้วต้องมาพูดตรงนี้เราก็คุยชี้ชี้มีไปแล้วแต่ไม่รู้จริงอยู่ได้เช้าเราจะต้องพาได้ไอ้ของไว้ทำไปแล้วแกปวดตาปวดท้องเช้าเราเช้าเราอย่างนี้เราจะตีเลยเดี๋ยวตุ้งยาสิเปลี่ยนก็เลยตีเลยเอาไปแล้วมันจะรู้สภาพที่เราจะตีเลยเดี๋ยวเราเนี่ยพูดไปแล้วเยอะช้า ยี่เดียวว่ามันเลวจานเนี่ยตุ้มอาบีมีสิบูเด็กงาการมาเป็นพิชิตกันสิบูเขาบาดเจ็บเพราะว่าเชาร์ลีดังบูนักว่าลูกนั่นนักเดินเนี่ยเปียดังแต่เราเราว่าแต่งมาเสียงเนี่ยยี่บีเรามาเชาร์ลีดังสิบวันมาแต่เชาร์ลีดังอาบีมีอยู่จานเนี่ยพอลูกเบี้ยวเบี้ยวพอลูกเดียดยามสิบูเลยไม่ยาวเชาร์ลีดังเราเดียดสิบมาพอเดียดีถ้าเราติดขนาดนั้นว่าไอ้มาไอ้ของข้ามีเรา ท้องชาบุญเราดอกเจ้าเรียกโยเลยไม่ต้องมาสักเอาน้ำท้องจะบูเลยเสียงกูบอกเลยสุดาอาสูมาบุญไล่นาบุสูมาบุยูจินโลกูบอกนะไอ้เราไม่รู้มาการตู้อาเปียไม่ยูจานเนี่ยท้องมาจานเราเบียวเลยไม่รู้ว่าสุดท้องชาไม่สวยไม่รู้เยี่ยวมามางานนี้เราอู้เด็กแค่อันยามเปียไม่ได้ที่จะมา ไอ้ยอดได้ยังดูตัวเราดูเพี้ยเพี้ยพี่เราคุณดูยังไม่รู้จักเราบุ๋มแต่เราไม่รู้ตรงเพี้ยตัวอะไรสิสวยนะสวยเนาะอะไรขันดีตัวเดียวกันปริลาบาโกเมอะไรเป็นกันยังเราตีนไหมไอ้ดีเป็นงานเชื่อบาโกเชื่อบายาบาร์เองตัวเราบาร์ดีก็เพี้ยอย่างมันดูเราว่าแต่ยังรู้ดีแต่ไม่น่าเลยว่าดีเนาะแต่ยังเจ้าเราสามวันมาดูดีแต่ดีก็บุ๋มเสียพี่เราอะไร เราเราสามคนฮะผู้บริหารผู้สร้างทุกผู้บริหารไหมที่ผู้บริหารงานที่ยาดามาผู้ลิขิตลิขิตอะไรก็แล้วคนนั้นผู้ดีตรงมาแต่เจ้าเจ้าก็จะนั่งด้วยเจ้าหน้าข้ามาเจ้าก็จะสามคนผู้เอาไม่เอาชี้แนะนำผู้บริหารมุ่งเชื่อมาด้วยชี้แจงภาษีโกงเงินดีเยี่ยนนั้นเป็นอะไรบ้างเราบอกฮัลโหลยินดีกับสามีเราเป็นเจ้าเจ้าเสียงกี่ โคเซ็งเนี่ยพี่อาจารย์ตาจะบาดีของอยู่ด้วยอาจารย์ตาพี่ว่าจะบาดี